އެއީ އަޅުގަނޑު ދަންނަވާލުމުގެ ވާހަކައެއް. އިއްޒަތްތެރި މެމްބަރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، އިއްޒަތްތެރި ރައީސް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މިނިސްޓަރ. މިހާ ހިސާބުން ސުވާލުގެ ވަގުތު ނިމުނީ. މިނިސްޓަރ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ސުވާލުގެ ވަގުތު ނިމިއްޖެ. ދެން ސުވާލާ ގުޅޭ ގޮތުން އިތުރަކަށް މިއަދު އަޅުގަނޑުމެންނަކަށް ވާހަކަ ދައްކާކަށް ޖާގައެއް ނެތް. މަޖިލީހުގެ ރިޔާސަތުން، މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން. 6.1 ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 200. އިއްޒަތްތެރި މެމްބަރުން، މަޖިލީހުގެ ރިޔާސަތުން ވާހަކަ ދައްކަމުން ގެންދާއިރު، މެމްބަރުން ތިބެ އަޑުގަދަ ކުރުމަކީ އެއްގޮތަކަށް ގަވާއިދު ތަންދޭ ކަމެއް ނޫން. އިއްޒަތްތެރި މެމްބަރުން، ރިޔާސަތުން ވާހަކަ ދައްކަމުން ގެންދާއިރު އަޑުއައްސަވަން ތިއްބެވުން އެންމެ ރަނގަޅު ގޮތަކީ. އާދެ، މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން. 6.1 ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 270 ދެވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތިން މަޖިލީހުގެ ގަވާއިދުގެ 51 ވަނަ ބާބަށް އިސްލާހު ގެނައުމަށް ހުށަހަޅާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 270 ދެވަނަ މާއްދާގެ ނޫނުގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް އާންމު ކޮމިޓީއަށް ފޮނުވުން. އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން، މި އިސްލާހަކީ ރައްޔިތުންގެ މަޖިލީހަށް އިލެކްޓްރޯނިކް ޕެޓިޝަން ތައާރަފް ކުރުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގަ ޕެޓިޝަންއާ ގުޅޭ ގޮތުން ހުރި މާއްދާތަކަށް ގެނެވޭ އިސްލާހެއް. މި އިސްލާހުގެ ސަބަބުން ޕޯޓަލްއެއް މެދުވެރިކޮށް، ރައްޔިތުންގެ މަޖިލީހަށް ޕެޓިޝަން ހުށަހެޅުއްވުމުގެ ފުރުސަތު ރައްޔިތުންނަށް ލިބިގެންދާނެ. އެގޮތުން ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާ ޔޫއެންޑީޕީ ގުޅިގެން އީ-ޕެޓިޝަން ޕޯޓަލްއެއް ތައްޔާރުކުރުމުގެ މަސައްކަތް އަންނަނީ ކުރަމުން. މި ހިނގާ އޮގަސްޓް މަހުގެ ފަހުކޮޅުގަ މި ޕޯޓަލް އިފްތިތާޙު ކުރުމަށް ތައްޔާރުވަމުން ދާއިރު، މަޖިލީހުގެ މި ދައުރު ނިމުމުގެ ކުރިން މި އިސްލާހު މަޖިލީހުގެ ގަވާއިދަށް ގެނައުން ވަރަށް މުހިއްމު. އެހެންކަމުން އާންމު ކޮމިޓީން މި އިސްލާހު ދިރާސާ ކުރުމަށް ފަހު ކޮމިޓީގެ ރިޕޯޓު އަވަހަށް ތަޅުމަށް ހުށަހަޅުއްވާދެއްވުން އެދެން. ނުނިމި ހުރި މަސައްކަތް. 7.1 ސަރުކާރުގެ ފަރާތުން ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ވަހީދު ހުށަހަޅުއްވާފައިވާ ޒަކާތުގެ ބިލްގެ ބަހުސް ކުރިއަށް ގެންދެވުން. މި ބިލަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 3 ގަޑިއިރާ 48 މިނެޓު. އެއީ ޕީއެންސީ 2 ގަޑިއިރާ 23 މިނެޓު، އެމްޑީޕީ 33 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތް ވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު، ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. މިހާރު އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ދިވެހިރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ޒަކާތުގެ ބިލެއް މިތަނަށް ހުށަހަޅާ ބަހުސް ކުރަމުން ދާ ކަމީ އަޅުގަނޑުމެން ނުހަނު އުފާކުރާ އަދި ފަހުރުވެރިވާ ކަމެއް. މިކަމަށްޓަކާ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެއީ އިސްލާމީ މަތިވެރި ރުކުނެއްގެ މައްޗަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޣާފިލްވެފައިވާ ރުކުނެއްގެ މައްޗަށް ރައްޔިތުން ހޭލުންތެރިކޮށް، ރައްޔިތުންނަށް މިކަމުގެ ސަވާބު ލިބޭނެ ގޮތަށް މިކަން ކޮށްދެއްވާ ކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝައްކެއްވެސް ނެތް ގޮތުގަ މި ބިލަކީ ވަރަށް މުހިއްމު ބިލެއް. މިއީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޝަރީޢަތުގެ މަޤްޞަދުތައް ޙާޞިލް ކުރުމަށް އެކުލަވާލާފައިވާ މުހިއްމު ބިލެއް. މި ބިލުގެ ތެރެއިން ޒަކާތް ބެހުމާ، ޒަކާތް ނެގުމާ، އެކި އެކި ފަރާތްތަކުގެ މަސްއޫލިއްޔަތުތައް ކަނޑައެޅި ފުރިހަމަ ނިޒާމެއްގެ ތެރެއަށް ޒަކާތުގެ ކަންކަން ބައްޓަންވެގެންދާނެ. ޒަކާތުގެ ބިލަށް ވާހަކަ ދައްކާއިރު، ޒަކާތުގެ މުހިއްމުކަމާމެދު އަލިއަޅުވާލުމަކީ ކޮންމެހެން މުހިއްމު ކަމެއް ކަމުގައި އަޅުގަނޑު ދެކެން. ޒަކާތަކީ ދީނުގެ ތިންވަނަ ރުކުން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ އާޔަތެއްގެ މާނައިގައި ވަނީ، އަދި ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށޭ، އަދި ތިޔަބައިމީހުން ޒަކާތް ދޭށޭ. މި އާޔަތުގައިވާ ފަދައިން ނަމާދަށްފަހު ދެން އެންމެ ބޮޑު އިސްކަމެއް ދީފައިވަނީ ޒަކާތަށް. އާދެ، ކީއްވެގެންތޯ؟ އެއީ ޒަކާތަކީ ނަފްސާ މުދާ ޠާހިރުކޮށްދޭ ވަސީލަތެއް. މުޖުތަމަޢުގެ ފަރުދުންގެ މެދުގައި އިޖްތިމާޢީ ހަމަހަމަކަން ޤާއިމްކޮށްދޭ ވަސީލަތެއް. އެ ނެގުމުގެ މަޤްޞަދަކީ އިޤްތިޞާދީ ޢަދުލުވެރިކަން ޤާއިމް ކުރުމާ، އެކަކު އަނެކަކާ އޮންނަ ގުޅުން ބަދަހިކޮށްދޭ، ބަދަހިކުރުމުގެ މާ މަޤްޞަދުގައި އެކުލަވާލާފައިވާ މި ޝަރުޢު ކުރައްވާފައި ކަމެއް ކަމަށް ވަނީ. އާދެ، ޒަކާތަކީ ގާނޫނީ އުފެއްދުމެއް ނޫން. އެއީ ﷲ ގެ ފޮތާ އެކަލާނގެ ނަބިއްޔާގެ ސުންނަތުގަ ސާބިތުވެ ޝަރީޢަތުގަ ފަރުޟު ކުރެވިފައިވާ ފަރުޟު އަޅުކަމެއް. އަޅުގަނޑުމެންގެ ދައުރަކީ އިޖްތިމާޢީ ހަމަހަމަކަމާއި ފަގީރުކަން ނައްތާލުމުގެ މަތިވެރި މަޤްޞަދުގަ އެކަން ޙާޞިލު ކުރުމަށްޓަކާ ޒަކާތުގެ ކަންކަން އިންތިޒާމުކޮށް، ގާނޫނުތައް ކަނޑައެޅުން. މި ބިލް ފާސްކުރެވި، ޒަކާތުގެ ގާނޫނު އެކަށީގެންވާ ގޮތަށް އެކުލަވާލެވިއްޖެނަމަ، އިންސާފުވެރި އަދި ހާމަކަން ބޮޑު ގޮތެއްގަ ޒަކާތުގެ ކަންކަން ހިނގާގެން ދާނެކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އާދެ، ޒަކާތް ކަލެކްޓް ކުރުމާ، ޒަކާތް ބެހުމަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ޒަމާނުއްސުރެ ކުރަމުން އައި ކަމެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މެދުގަ ވަރަށް ބޮޑު އޮޅުމެއް އަރާފަ އޮންނަ ކަމެއް އަޅުގަނޑު މިއަދު ފާހަގަކޮށްލަން ބޭނުންވޭ. ޒަކާތޭ ބުނީމަ އަޅުގަނޑުމެން ތެރެއިން ގިނަ ބަޔަކަށް ހީވެފަ މި އޮންނަނީ އެއީ ފިތުރު ޒަކާތެއް. ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ އާއްމުކޮށް ދެއްކުމަށް ކަނޑައަޅާފަ އޮންނަ ފިތުރު ޒަކާތެއް. އެހެންނަމަވެސް، ޒަކާތުގެ މި ބިލުން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން އެބަ ދޭ، ނޫނީ ހަގީގީ ޒަކާތަކީ، ނޫނީ ޒަކާތުގެ މި އޮންނަނީ މައިގަނޑު ދެބައެއް. އެއީ ފިތުރު ޒަކާތާ މުދަލުގެ ޒަކާތް. މި ބިލުގެ ސަބަބުން އެންމެ ބޮޑު އިސްކަމެއް ދީފަ މި ވަނީ ޒަކާތާ މެދު މީހުންގެ ހޭލުންތެރިކަން އިތުރުކުރުމާ، ޒަކާ ނަގާނެ އުސޫލުތަކާ، ޒަކާ ބެހޭނެ ގޮތްތައް ވަރަށް ބޮޑަށް މި ގާނޫނުގަ އެކަށައަޅާފަވޭ. މީގެ ސަބަބުން އަޅުގަނޑުމެން ތެރޭގަ މިއަދު ޒަކާ ނުދައްކާ އެތައް ބަޔަކު ތިބިނަމަވެސް، މިދެންނެވި ހޭލުންތެރިކަމުގެ ޒަރީޢާއިން އަޅުގަނޑުމެންނަށް މި ޒަކާތުގެ މުހިއްމުކަން ދިވެހި އުއްމަތަށް މިއަދަށްވުރެ ބޮޑަށް އެނގި، މި އުއްމަތް އިސްލާމީ ތަރަހާގެ ތެރެއަށް ފުރިހަމަ ގޮތެއްގަ ވަދެގެން ދާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އާދެ، މިފަދަ މާތް ފަރުޟެއް އަޅުގަނޑުމެންނަށް ޣާފިލްކަންމަތީ ދޫކޮށްލެވިފައިވާ ކަމީ އަޅުގަނޑުމެން ހިތާމަ ކުރާން ޖެހޭ ކަމެއް. މިއަދު މި ބިލުގެ ސަބަބުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މި ޒަކާތުގެ މުހިއްމުކަން އިތުރަށް ރައްޔިތުންނަށް ސާފުވެ، ޒަކާތް ދެއްކުމަށް އިތުރަށް ބާރުއެޅިގެންދާނެ ކަމެއް ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ޙިލްމީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޒަކާތުގެ ބިލް މި މަޖިލީހުގެ ލޯން ހުށަހަޅުއްވާލެއްވި ކަމަށްޓަކާ ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ވަޙީދަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ޒަކާތުގެ ވާހަކަ އަޅުމެން ދައްކާއިރު، އަޅުމެންނަށް ޒަކާތުގެ ވާހަކަ އެންމެ ފުރަތަމަ އައީ، އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖިއްޔާމު ތަޢުލީމުއްދިޔާނާއިން. މި މުޙައްމަދު ޖަމީލް ދީދީ ލިޔުއްވި ތަޢުލީމުއްދިޔާނާ. އޭރުވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ ޒަކާތުގެ ކަންތައްތައް އޮންނަނީ ކިހިނަކުން ކަމެއް، ޒަކާތް ކަމަށް އެނގެން އޮތީ. އެހެންނަމަވެސް ރައީސް މައުމޫނުގެ ސަރުކާރުގަ ޒަކާތާ ބެހޭ އޮފީހެއް އެކަށައަޅާ އުފައްދަވާ، އެތަނަށް އިސްވެރިޔަކު ލައްވާ، ދީނީ ޢިލްމުވެރިޔަކު ލައްވާ، އެކަންތައް ކުރިއަށް ގެންދިޔުމުގަ ވަރަށް ބޮޑު ބާރެއް އެޅުއްވި. ޒަކާތާ ބެހޭ އޮފީހުގެ މަޤްޞަދަކަށް އޮތީ ޒަކާތާ ބެހޭ މަޢުލޫމާތު އާއްމު ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމާ، ޒަކާތް ނެގުމާ، އަދި ޒަކާތް ބެހުމާ މި ކަންތައްތަކުގެ މައްޗަށް. އެހެންކަމުން އެ ހިސާބުން ފެށިގެން އަޅުމެންގެ ތެރޭގަ ޒަކާތުގެ ކަންތައް ފުރިހަމަވެގެން ދިޔައީ. ދެންނެވީ ޒަކާތުގެ ކަންތައްތައް އެ އޮންނަ އުސޫލުގެ ތެރެއިން ގައުމީ ފެންވަރެއްގަ ކުރިއަށްދާ ވާހަކަ. އެހެންނަމަވެސް އަދި މިހާތަނަށް އައިރުވެސް އަޅުމެންނަށް ގާނޫނީ ގޮތުން ވަކި ގާނޫނުގެ ސިފައިގަ މިކަމާ ބެހޭ ކަންތައްތައް އައިސްފަކާ ނުވޭ. އެހެންނަމަވެސް މިއަދުގެ ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ މިކަމާ ބެހޭ ބިލެއް އެކަށައަޅުއްވާފަ. އަދި އެކަން ގާނޫނަކަށް ބަދަލުކުރުމަށްޓަކާ އަޅުމެންނާ ޒިންމާ މަތިކުރައްވާފަ. އިއްޒަތްތެރި ރައީސް، ސަރުކާރުން މި ބިލް ހުށަހެޅުމުގެ މައިގަނޑު ސަބަބުތަކުގެ ތެރޭގަ އިސްލާމް ދީނުގަ ޒަކާތް ޝަރުޢުކޮށްފައިވާ މަޤްޞަދުތައް ޙާޞިލު ކުރެވޭ ގޮތެއްގެ މަތިން ޒަކާތުގެ ކަންކަމާ ގުޅޭ ގާނޫނީ އޮނިގަނޑެއް އެކުލަވާލުން ހިމެނުން. އެއީ މި ގާނޫނުގެ އެންމެ މައިގަނޑު އަސާސް. ދެވަނަ ކަމަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ، ދައްކަން ޖެހޭ ޒަކާތުގެ ބާވަތާ، ޒަކާތް ދެއްކުން ލާޒިމްވާ ފަރާތްތަކާ، ޒަކާތް ދެއްކުން ލާޒިމްވާ މުދަލުގެ ބާވަތްތައް ކަނޑައެޅުން. ބައެއްފަހަރަށް އަޅުމެންނަށް މިކަމުގަ އޮޅުންތަކެއް އަރާ، ޒަކާތް ދައްކަން ޖެހެނީ ކިހާ ވަރަކަށް ކަމާ، ކޯޗަކުން ކަމާ، ކިހިނަކުން ކަމާ މިކަންތައްތައް. އެހެންނަމަވެސް، މި ގާނޫނު ވުޖޫދުވުމާ އެކީގަ ޝައްކެއް ނެތް މިންވަރަށް އެ ހުރިހާ ކަމެއް ސާފުވެގެން ދާނެ. މީގެ ކުރިން އަޅުގަނޑުމެންނަށް އެކަން އެނގެނީ އިސްލާމިކް މިނިސްޓްރީން އެ ބޭފުޅަކު ވިދާޅުވާ ވިދާޅުވުމުގެ މައްޗަށް، ނޫނިޔާމު އަޅުގަނޑުމެންގެ ތެރެއިން ދަންނަ ބޭކަލަކު ވިދާޅުވާ ވިދާޅުވުމުގެ މައްޗަށް. އެހެންނަމަވެސް މިހާރު މި ފެށިގެން ދަނީ ގާނޫނުގެ ތެރެއިން. ތިންވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކުރެވޭ އަނެއް ކަމަކީ، ދިރިއުޅުމުގެ ހަމަހަމަކަމާ އިޖްތިމާޢީ ފުދުންތެރިކަން އިތުރުކުރުމަށްޓަކާ ޒަކާތުގެ ގޮތުގައި ލިބޭ މުދަލާއި ފައިސާ ބެހުމާއި އެ ފައިސާ ބޭނުންކުރުމާ ގުޅޭ އާންމު އުސޫލުތައް ކަނޑައެޅުން. އެއީ އަޅުގަނޑު ދަންނަވާނީ އެންމެ އިންސާފުވެރިކޮށް، އެންމެ ރަނގަޅަށް އެކަން ކުރަންޖެހޭ ކަމަކީ އެއީ ކަމަށް. އެހެންކަމުން މި ގާނޫނު ވުޖޫދުވެ، އަދި އެ ގާނޫނުގެ ފޮނި މީރުކަން ރައްޔިތުންނަށް ލިބެން ފެއްޓީމާ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ ހަމަހަމަކަން އެކުލެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އިއްޒަތްތެރި ރައީސް، ޒަކާތަކީ ދެންމެ އަޅުގަނޑުމެން ކުރިން ވާހަކަ ދެއްކެވި ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވިހެން ދެ ކަމެއް އޭގެ އެކުލެވިގެންވާ ކަމެއް. އެއްކަމަކީ ފިތުރު ޒަކާތާ މުދަލުގެ ޒަކާތް. ފިތުރު ޒަކާތަކީ ކޮންމެ ރަމަޟާން މަހެއްގެ ފަހުން އެ އަންނަ ފިތުރު އީދާ ގުޅިގެން އަޅުމެން ދައްކަންޖެހޭ ޒަކާތެއް. އެހެންނަމަވެސް މުދަލުގެ ޒަކާތަކީ އަހަރަކު އެއްފަހަރު ނެރެންޖެހޭ ޒަކާތެއް. އެހެންކަމުން މި ދެ ކަންތައް ވެސް ފާހަގަކުރެވި، އެކަންކަމުގެ މައްޗަށް އަލިއަޅުވާލެވިގެން ދިޔުމަކީ އިތުރަށް މިކަން ފުރިހަމަވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، ބައެއް ވިޔަފާރިވެރިންގެ ނުތަނަވަސްކަމެއް އެބަހުރި. އެއީ އެބޭފުޅުން ވިދާޅުވާ ގޮތުން ވެއްޖާ އެބޭފުޅުން ޖީއެސްޓީ ވެސް ދައްކާ، އަދި އިންކަމް ޓެކްސް ވެސް ދައްކާ، އަދި ވިޔަފާރީގެ ފައިދާ ވެސް ދައްކާ. އެކަންކަން އެހެން އޮއްވާ އިތުރު އަނެއްކާ ޒަކާތެއް ދައްކަން މަޖުބޫރު ވެއްޖާ ތިމަންނަމެންނަށް ވާނީ ކިހިނަކުންތޯ؟ އަޅުގަނޑަށް ހީވަނީ މި ގާނޫނުގަ އެބައިން އޭގެ މަރުހަލާތައް އެކަންތައްތައް ފުރިހަމަ ކުރެވިއްޖިޔާމަ އެ ވިޔަފާރިވެރިންގެ ހުރި ކަންބޮޑުވުންތައް ވެސް ނެތިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެބޭފުޅުން އެގޮތަށް ދައްކާ ޓެކްސް ފައިސާ ޒަކާތުގެ ތެރެއިން އުނިކުރެވޭ ކަހަލަ ގޮތެއް ވެއްޖިޔާމު ޑަބަލްކޮށް ދައްކަން ނުޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެންވީމަ، މިކަންކަން ކޮމިޓީ މަރުހަލާ ތެރޭގަ ވާހަކަ ދެއްކެވި، މަރުހަލާގަ ވާހަކަ ދެއްކެވި ކަމާބެހޭ ބޭފުޅުންގެ އިރުޝާދާ ފަންނީ ލަފާޔާ އެކީގަ މި ބިލް ފުރިހަމަ ކުރެވިއްޖިޔާމު އިތުރަށް ފުރިހަމަވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ މަޖިލީހަށް ސަރުކާރުން ހުށަހަޅާފައިވާ ޒަކާތުގެ ބިލް ހުށަހަޅުއްވާ ދެއްވީތީވެ ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ވަޙީދަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މި ސަރުކާރުން އިސްލާމީ ކަންތައްތައް ހަރުދަނާކޮށް ވަރުގަދަ ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަވެސް އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އެކިއެކި ބައްދަލުވުންތަކުގަވެސް ވާހަކަފުޅު ދައްކަވާއިރު ވިދާޅުވަމުން ގެންދަވާ ކަންތައްތައް ތަންފީޒު ކުރެވިގެންދާ ތަން އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ. މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދިވެހިރާއްޖޭގެ ޒަކާތާ ބެހޭ ގާނޫނެއް ވުޖޫދަށް ގެނައުމަށްޓަކާ ހާއްސަ ބިލެއް މަޖިލީހުން ހުށަހެޅިގެން ދިޔަތަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ޒަކާތަށް ހާއްސަ އިދާރާއެއް އުފެއްދީ މި ސަރުކާރުންކަން އެންމެ ފުރަތަމަ މިހާރު. ހަމައެއާއެކު ޒަކާތު ފަންޑަށް އެންމެ ގިނަ އަދަދަކަށް ފައިސާ ލިބުނީވެސް މި ވެރިކަމުގަ. އެވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. މިހާތަނަށް ޒަކާތުން އެންމެ ގިނައިން ފަގީރުންނަށް އެހީވީ މި ވެރިކަމުގަ ކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ހަމައެއާއެކު އިސްލާމީ ގައުމުތަކުގަވެސް ޒަކާތާ ބެހޭ މިބާވަތުގެ ގާނޫނުތައް ވުޖޫދުގަ ހުރިކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން އެބަޖެހޭ. މިސާލަކަށް މެލޭޝިޔާ، ކުވައިތު، ސައުދީ އަރަބިޔާ، ޔޫއޭއީ އަކީ މިކަމުގެ ނަމޫނާ ގައުމުތައް. އެހެންވީމަ މިއަދު ޒަކާތާ ބެހޭ ހާއްސަ ބިލެއް މަޖިލީހަށް ވައްދާ އަޅުމެން ގާނޫނު ހަދަން މަސައްކަތް ކުރަމުން ދާއިރު ފާހަގަކޮށްލަން ޖެހޭ، މިހާރު ދިވެހިރާއްޖޭގެ ޒަކާތު ފަންޑަށް ގާތްގަނޑަކަށް އަހަރަކު 100 ވަރަކަށް މިލިއަން ރުފިޔާ އެބަ ވަދޭ. އެ މިހާ ގިނަ ފައިސާ ވަންނައިރު މިކަމާ ބެހޭ އުސޫލުތަކެއް ކަނޑައެޅި، ގަވާއިދުތަކެއް ކަނޑައެޅި، ގާނޫނަކުން މި ފައިސާ ބެލެހެއްޓޭނެ ގޮތާ އަދި އެންމެ ގިނަ އަދަދެއްގެ ފަގީރުންނަށް ސީދާ ޓާގެޓްކޮށް އަމާޒުކޮށް މި ފައިސާ ލިބޭނެ އިންތިޒާމް ހަމަޖެހޭތޯ އަޅުމެން ބަލަން އެބަޖެހޭ. ހަމައެއާއެކު އަޅުމެން ގަބޫލުކުރަން އެބަޖެހޭ ޒަކާތު ސްކޯލާޝިޕް ހަވާލުކުރުމުގެ ހަފްތާއެއް މި ސަރުކާރުން ބާއްވަން ނިންމާފައިވޭ. 16 އޮގަސްޓް 2025 ވާ ހޮނިހިރު ދުވަހުގެ ރޭ އިންޝާﷲ މި ސަރުކާރުން މި ސްކޯލާޝިޕް ދިނުމަށް މިވަނީ ތައްޔާރުވަމުން ގެންދަނީ. ހަތް އަހަރު ފަހުން މިފަހަރު ސްކޯލާޝިޕް ދެވެނީ އިސްލާމީ ދާއިރާތަކުން މަތީ ތައުލީމަށް މި އިސްކަން ދޭކަން އަޅުމެން ފާހަގަކުރާ ކަމެއް. އެހެންވީމަ ދިވެހިރާއްޖޭގެ އިސްލާމީ ދާއިރާތަކަށް ޒަކާތު ފަންޑުން މަތީ ތައުލީމަށް މީހުން ފޮނުވުމަކީ އެޔަށް ދިވެހިން އަޅުމެން އެދޭ ކަމެއް. އެހެންވީމަ މިފަދުގެ މާތް މަގްސަދެއްގަ ސަރުކާރުން މިކަހަލަ ކަންތައްތައް ކުރަމުންދާއިރު، އަޅުގަނޑުމެން ޖެހޭނެ ވީހާވެސް ބޮޑަށް ބަލާ ދިރާސާކޮށް، ވީ އެންމެ އަވަހަކަށް މި ބިލު ފަރުމާކޮށް، ކޮމިޓީން ނިންމާ، އަދި މަޖިލީހު ތަޅުމުން ފާސްކޮށް، އަޅުމެންގެ އިސްލާމިކް މިނިސްޓްރީން މި މަސައްކަތް ކުރުމަށްޓަކާ ބޭނުންވާ ހުރިހާ ކަމެއް މަގުފަހިކޮށްދިނުން. އެއީ އަޅުމެން އެދޭ އެދުމެއް. އެހެންވެ، އެ ވާހަކަ ދަންނަވާލަމުން އަޅުގަނޑަށް ފުރުސަތު ދެއްވީތީ އިއްޒަތްތެރި ރައީސަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ އައްޑޫ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްރަޙްމާން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުގެ ފަރާތުން ބިލް ހުށަހެޅުއްވި ވިލިފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ވަޙީދު ވިދާޅުވި ގޮތަށް، ސަރުކާރުން މި މުގައްދަސް ބިލް ހުށަހެޅުއްވުމުގެ މަގްސަދަކީ، އިސްލާމީ ޝަރީޢަތުގައި ޒަކާތް ޝަރުޢު ކުރައްވާފައިވާ މަގްސަދު ޙާޞިލު ކުރުމަށް، ދިވެހި ރާއްޖޭގައި ޒަކާތް ދެއްކުމާއި، ޒަކާތް ބަލައިގަތުމާއި، ޒަކާތުގެ ގޮތުގައި ލިބޭ މުދަލާއި ފައިސާގެ ކަންކަން ގާނޫނީ އޮނިގަނޑެއްގެ ދަށުން ހިންގައި ބެލެހެއްޓުމަށް، ދިވެހި ރާއްޖޭގެ ޒަކާތުގެ ނިޒާމް ގާނޫނީ އޮނިގަނޑު ކަނޑައަޅައި، އެ ނިޒާމް ހިންގުމާ ބެހޭ ހަމަތަކާއި އުސޫލުތައް ބަޔާން ކުރުން ކަމަށް އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. މިފަދަ މާތް މަގްސަދުތައް ހާސިލު ވާނީ ޢުމަރުގެފާނު ގެންގުޅުއްވި ފަދަ ހަމަތަކާއި އުސޫލުތައް ހިފަހައްޓާނެ ވެރިންނާއި ތަންފީޒު ކުރާނެ މީހުން އަލުން މި ދުނިޔެއަށް ފާޅުވެގެން ކަމުގައި އަޅުގަނޑު ދެކެން. އިއްޒަތްތެރި ރައީސް، އިއްޔެވެސް އިސްލާމިކް މިނިސްޓަރު ވަޑައިގަތުމުން އަޅުގަނޑުމެންނަށް މި މަޖިލިސް ތެރެއިން ވެސް އަޑުއިވިގެން ދިޔައީ ޙައްޖުގެ އަޅުކަމުން ވައްކަން ކުރާ ވާހަކައާއި ކޮރަޕްޝަނާއި ދީނުން ވެސް ވައްކަން ކުރާ ވާހަކަ. ޒަކާތަށް ދައްކާ ފައިސާއެއް ދެވެނީ އޭގެ ހައްގުވެރިންނަށް ނޫންކަމާއި، ޕާޓީ އެކްޓިވިސްޓުންނާއި ސިޔާސީ މީހުންގެ ދަރިންނަށް ސްކޮލަޝިޕް ދިނުމާއި، ތަފާތު އެހީތައް ދިނުމަށް ކަމަށް ތުހުމަތުކޮށް ވާހަކަ ދައްކާ އަޑު އެންމެންނަށްވެސް އިވޭ. މި ފަންޑުން މިހާރުވެސް މިނިސްޓްރީން ތަފާތު ނަންނަމުގައި ބޮޑުންގެ މަސްލަހަތު ހިމެނޭ އިމާރާތްތައް ބޮޑުއަގުގައި ކުއްޔަށް ހިފާ ވާހަކަވެސް އިވޭ. މިފަދަ ހާލަތެއްގައި މި ބިލުގެ 50 ވަނަ މާއްދާގައި ބުނާ ގޮތަށް، ޒަކާތާއި ޒަކާތު ފަންޑާ ބެހޭ ކަންކަން ނިންމުމުގައި، ޒަކާތު ކައުންސިލާއި ޒަކާތު ހައުސްގެ ބޭފުޅުން ހެޔޮނިޔަތުގައި ކުރާ ކަމަކަށް ނުވަތަ ނިންމާ ނިންމުމަކަށް ޒިންމާވާން ނުޖެހޭނެ ކަމަށް ލިޔެ، މިފަދަ ބާރާއި މިފަދަ ފަންޑެއް ހަވާލުކުރަން އަޅުގަނޑު ހަމަ އެއްގޮތަކަށް ވެސް ތާއީދު ނުކުރަން. ހެޔޮނިޔަތުގައި އެބޭފުޅުންގެ އަހަކަށް ނުވަތަ އުޚްތަކަށް ޒަކާތު ފަންޑު އެއްކޮށް ސަދަގާތަކަށް ދިނަސް ޒިންމާވާން ނުޖެހޭނެ ވާހަކަވެސް މިވަރުން ގާނޫނުގައި ލިޔެވުނީ ކަމަށް އަޅުގަނޑު ދެކެން. ހެޔޮނިޔަތް މިނާނެ މިންގަނޑެއްވެސް ނޭނގުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނަށް ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގެ 116 ވަނަ މާއްދާއިން ލިބިވަޑައިގަންނަވާ އިޚްތިޔާރުގެ ދަށުން 18 ޑިސެމްބަރު 2023ގައި މޯލްޑިވްސް ޒަކާތު ހައުސްގެ ނަމުގައި ވަނީ މުއައްސަސާއެއް އުފައްދަވާފައި. އަދި 2 ޖަނަވަރީ 2024ގައި ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސް އިފްތިތާޙު ކުރެވި، މިއަދާ ހަމަޔަށް ޒަކާތު ހައުސް އޮޕަރޭޝަންސް އައީ ގާތްގަނޑަކަށް މި ބިލުގަ ވާގޮތަށް ހިނގަމުން. މި ބިލުގެ 12 ވަނަ މާއްދާގެ ހާގަ ވާގޮތަށް ޒަކާތު ހައުސް ނުހެދިޔަސް އެތަން މި އަންނަނީ އަދާ ހަމަޔަށް ހިނގަމުން. މިގޮތުން، 2024 ވަނަ އަހަރު ފިތުރު ޒަކާތް، މުދަލު ޒަކާތް އަދި ސަދަގާތުގެ ގޮތުގައި 116.5 މިލިއަން ރުފިޔާ ޒަކާތު ހައުސްއަށް ވަނީ ލިބިފައި. އަދި މި ފައިސާއިން އެކި ކަންކަމަށް އެހީގެ ގޮތުގައި 13.17 މިލިއަން ރުފިޔާ، ބޯންމެރޯ ހެދުމަށް 10 މިލިއަން ރުފިޔާ، ފިތުރު ޒަކާތު ގޮތުގައި 6.048 މިލިއަން ރުފިޔާ، ފަގީރުންނާއި މިސްކީނުންނަށް 43.6 މިލިއަން ރުފިޔާ، އާމިލުންނަށް 3.45 މިލިއަން ރުފިޔާ، މުއައްލަފަތު ގުލޫބުހުމްއަށް 3500 ރުފިޔާ، ދަރަނިވެރިންނަށް 50,000 ރުފިޔާ، އިބުނު ސަބީލަށް 250,000 ރުފިޔާ، އަދި ﷲ އަށްޓަކާ 15.4 މިލިއަން ރުފިޔާ މިވަނީ ހަރަދު ކުރެވިފައި. އިއްޒަތްތެރި ރައީސް، ވުޒާރާތަކާ މަގާމްތަކުގައި ތިއްބެވި ބޭފުޅުން ކުރައްވަންވީ ކަމަކީ އަމާނަތްތެރިކަމާއެކީ އެބޭފުޅުންގެ މަސައްކަތް ކުރިއަށް ގެންގޮސް ރައްޔިތުންގެ އިތުބާރު ހޯދުން. ޒަކާތު ގޮތުގައި ރައްޔިތުން ސަރުކާރަށް ދައްކާވަރުވެސް އިތުރުވާނެކަން ޔަގީން. މިހެން މި ދެންނެވި ސަބަބުތަކެއްވެސް ނެތިއެއް ނޫން. އަޅުގަނޑު ދަންނަ ކިތަންމެ ވިޔަފާރިވެރިން ވެސް ދައުލަތަށް އިތުބާރު ނުކުރެވޭތީ، ހައްގުވެރިންނަށް ވާސިލު ނުވެދާނެތީ ޒަކާތު ފައިސާ ނުވަތަ ފައިސާއިން ބައެއް އެމީހުން އަމިއްލައަށްވެސް އެބަ ބަހާ. މިގޮތުން އެމީހުންނަށް ގަބޫލުކުރެވޭ ބޭނުންޖެހިފައިވާ މީހުންގެ ހާޖަތްތައް ފުއްދުނު ވަރަކުން ފުއްދާ، ބަންގްލަދޭޝްގެ ފަގީރު މަސައްކަތްތެރިންނަށްވެސް އެބަ އެހީވޭ. ދަންނަވަން މިއުޅޭ މައިގަނޑު ވާހަކަޔަކީ، އަޅުގަނޑުވެސް ހިމެނޭހެން ގިނަ ދިވެހި ރައްޔިތުން ވުޒާރާތަކާއި މަގާމްތަކުގައި ތިއްބެވި ބޭފުޅުންނަށް އިތުބާރު ނުކުރާ ވާހަކަ. ތެދުވެރިކަމާއި އަމާނާތްތެރިކަމާއެކީ އެބޭފުޅުންނާ ހަވާލުކުރެވޭ އަމާނާތް ހައްގުވެރިންނަށް އަދާކުރާނެ ކަމުގެ ޔަގީންކަމެއް ނެތް ވާހަކަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު ހުށަހެޅިފައި މިވާ ޒަކާތުގެ ބިލަށް އަޅުގަނޑު ވަރަށް ފުރިހަމަ ތާއީދު ކުރަން. ހަގީގަތުގަ މި ބިލަކީ ވޭތުވެދިޔަ ހުރިހާ ސަރުކާރުތަކުން ހުށަހަޅަން މަސައްކަތްކޮށް، ފޯމިއުލޭޓް ކުރަން މަސައްކަތްކޮށް ނުކުރެވިފަވާ ކަމެއް. މި ބިލުގެ ޖުމުލަ ހަ ބާބު އެކުލެވިގެން ވާއިރު، 54 މާއްދާ އެކުލެވިގެން. އަޅުގަނޑުމެން މި ދައްކަނީ ގާތްގަނޑަކަށް 100 މިލިއަން ރުފިޔާގެ ބަޖެޓެއް މެނޭޖް ކުރާ ވާހަކަ. ފަންޑެއް މެނޭޖް ކުރާ ވާހަކަ. ދިވެހިރާއްޖޭގަ މިހާތަނަށް އާދެވުނުއިރު، ޒަކާތާ ބެހޭ ކަންކަން މެނޭޖް ކުރަމުން މި ދިޔައީ ގާތްގަނޑަކަށް މި އުސޫލެއްގެ ތެރޭ، ނޫނީ ގަވާއިދެއްގެ ތެރޭ. އެ ގަވާއިދަށް ގާނޫނީ ބާރު ދިނުމަށްޓަކާ އަދުގެ ސަރުކާރު ހުށަހަޅާފައިވާ ވަރަށް މުހިއްމު ބިލެއް ހަގީގަތުގަ. މި ބިލުގެ 50 ވަނަ މާއްދާގަ، ކުރިން ވާހަކަ ދެއްކި އިއްޒަތްތެރި މެމްބަރު ވާހަކަ ކުރެއްވި ފަދައިން، ޒަކާތުގަ ބެހިގެންދާ ގޮތާ، ޒަކާތުގެ ހިންގާ ކޮމިޓީ، ޒަކާތާ ބެހޭ ކޮމިޓީއަށް މަސްއޫލިއްޔަތުތަކެއް ދީފަ ވާއިރު، ހަމަ އެ 52 ވަނަ މާއްދާގަ އެބޭފުޅުން ޒިންމާދާރު ކުރުވާނެ ވާހަކަވެސް ލިޔެފަ އެބައޮތް. އެހެންވެ އެކަން ހައިލައިޓް ކޮށްލުން އެއީ މުހިއްމު ކަމެއް ގޮތުގަ އެބޭފުޅުން ޒަކާތާ ބެހޭގޮތުން އެއްވެސް ފަރާތަކުން ޝަކުވާއެއް ވާނަމަ، އެ ޝަކުވާ މިނިސްޓަރަށްވެސް އަދި އެހެނިހެން ފަރާތްތަކަށް ހުށަހަޅާ ބެލޭނެ ނިޒާމް މި ބިލުގަ ވަނީ ގާއިމްކޮށްދީފަ. އެހެންވެ އެއީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކޮށް، އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ މުހިއްމު ކަމަކީ މި ބިލުގަ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ފާހަގަކުރެވިފަ. އެގޮތުން ޒަކާތުގެ ފަންޑު މެނޭޖް ކުރުމަށް މިނިސްޓަރުގެ މަސްއޫލިއްޔަތާ، އަދި ޒަކާތު ހައުސްއެއް އުފައްދާ އެއަށް ގާނޫނީ ބާރުވެރިކަން ދޭނެ ގޮތާ، އަދި އެބޭފުޅުންގެ މަސްއޫލިއްޔަތު ވަރަށް ފުޅާ ދާއިރާއެއްގަ ފާހަގަކުރެވިފައިވާކަން ފާހަގަކުރެވޭ. އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް މުހިއްމު ޕޮއިންޓަކީ، އެކި ޒަމާންތަކުގެ އެކި ވެރިކަންތަކުން ޒަކާތު ފަންޑު މިސްމެނޭޖް ކުރެވިފައިވާކަން އެއީ އަޅުގަނޑު ގަބޫލުކުރަންޖެހޭ ހަގީގަތެއް. އެގޮތުން 2019 އަދި 2020ގަ ޖުމުލަ ގާތްގަނޑަކަށް 36 މިލިއަން ރުފިޔާ ބޭސްފަރުވާއަށް ހަރަދު ކުރެވިފައިވޭ. މީގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެންމެ މުހިއްމު ޕޮއިންޓަކީ، އެކި އަހަރުތަކުގަ ހަރަދު ކުރެވިފައިވާ ވަރަށް ބަލާލާއިރު، 2020 ވަނަ އަހަރު 6 މިލިއަން ރުފިޔާ، 2021 ވަނަ އަހަރު 7 މިލިއަން ރުފިޔާ، 2029 ވަނަ އަހަރު ޖުމުލަ 22.6 މިލިއަން ރުފިޔާ ހަރަދު ކުރެވިފައިވޭ. އަޅުގަނޑުމެން ބަލާލަން ބޭނުންވާ ކަމަކީ، 2029 ވަނަ އަހަރު ކޮންކަމެއްތޯ ގައުމުގަ ހިނގައިގެން ދިޔައީ މުހިއްމު. އެއީ ރައްޔިތުން މަޖިލިސް އިންތިހާބާ ގުޅިގެން ވަރަށް ގިނަ ފަރާތްތަކަކަށް ބޭސްފަރުވާ ޒަކާތު ފަންޑުން ހަރަދު ކުރެވިފައިވާކަން ފާހަގަކޮށް، އެ މައްސަލަ އޭސީސީއަށް ހުށަހެޅި ބެލެމުން ވެސް ގޮސްފައިވޭ. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑުމެން މިއަދު މި ކުރެވެމުންދާ މަސައްކަތީ މިފަދަ ކަންކަން ނިހިނގާނެ ނިޒާމެއް ރޭވުން. އެ ނިޒާމް ރޭވުމުގަ މުހިއްމު ބައެއް އަދާކުރަނީ އަސްލު ގާނޫނުތައް. އެހެން އެ ގާނޫނު ހެދުމުގެ މަސައްކަތް ރައްޔިތުން މަޖިލިސް މިއަދު ކުރެވިގެން މިދަނީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ގާނޫނަކީ ދިވެހި ގައުމަށް މިވަގުތަށް ވަރަށް މުހިއްމު ގާނޫނެއް. އަދި ކޮމިޓީ މަރުހަލާގަ މި ގާނޫނާ މެދު ފުޅާ ދާއިރާގެ މަޝްވަރާކޮށް، ދިވެހި ރައްޔިތުންނަށް އެންމެ ފައިދާހުރި ގޮތަކަށް މި ގާނޫނު ނިމިގެން ދިޔުމަކީ އަޅުގަނޑަށް ދެވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސްނީ މުބާރިކަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ޒަކާތުގެ ބިލެއް މި މަޖިލީހަށް މިފަދަ މުހިއްމު ބިލެއް ހުށަހަޅުއްވާ ދެއްވީތީ، ބިލް ހުށަހަޅުއްވާ ދެއްވި ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ވަހީދަށް އަޅުގަނޑު ހާސް ޝުކުރު ދަންނަވަން. ހަގީގަތުގަ އަޅުމެން އިސްލާމީ ގައުމެއްގަ އަޅުމެންގެ ގާނޫނު އަސާސީގަ ވެސް ދިވެހިރާއްޖޭގެ ދީނަކީ އިސްލާމް ދީން ކަމާ، ދިވެހިރާއްޖޭގަ ގާނޫނުތަކުގެ އަސާސަކީ އިސްލާމީ ޝަރީޢަ ކަމަށް ބަޔާންކޮށްފަ އޮތްއިރު، މިފަދަ މުހިއްމު ގާނޫނެއް ގެނައުން ލަސްވެފަ މިވަނީ. އެ އަޅުމެން މިދައްކަނީ އަހަރަކު 100 މިލިއަން ރުފިޔާ ލިބިގެންދާ ފަންޑެއްގެ ވާހަކަ. މި ގާނޫނަކަށް ހެދުމަށްޓަކާ މިފަދަ ބިލެއް މަޖިލީހަށް ސަރުކާރުގެ ފަރާތުން ހުށަހެޅުމުން އެނގިގެން ދަނީ މި ސަރުކާރުގެ އިޚްލާޞްތެރިކަން، ތެދުވެރި ނިޔަތް އޮތްކަން. ސަބަބަކީ މިފަދަ ގާނޫނެއްގަ ވަކި އުސޫލުތަކެއް ހަމަތަކެއް ލިޔަނީ އެ ނަހަމަ ގޮތުގަ ބޭނުންކުރާ ކުރުން ހުއްޓުވުމަށް. ގާނޫނެއްގަ ހަމަތަކާ އުސޫލުތައް ލިޔެފަ ނެތްކަމަށް ވާނަމަ، އަބަދުވެސް ފެންނަ ގޮތަކަށް އެ އުސޫލުތަކެއް ހަދައިގެން އެ ބޭނުންކުރުމުގެ ފުރުސަތު އޮންނާނެ. ދެންމެ ވާހަކަ ދެއްކެވި ހޯރަފުށި ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވި ގޮތަށް 2019 ވަނަ އަހަރުގެ މަޖިލިސް އިންތިހާބާ ދިމާކޮށް، ޒަކާތު ފަންޑު ވަކި ގޮތަކަށް ބޭނުންކުރި ކަމުގެ ތުހުމަތުކޮށް، އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަށް މައްސަލަ ހުށަހެޅި ކަމަށް އެ ފާހަގަކުރެއްވި އެފަދަ ފުރުސަތުތައް ލިބި ނެދުނުމަށްޓަކާ. އެކަމުން އެނގެން ދަނީ މި ސަރުކާރުގެ ރަނގަޅު ނިޔަތް އޮތްކަން. މި ބިލަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން އެބަދޭ، ޒަކާތާ ބެހޭ މައިގަނޑު އުސޫލުތައް އޮތީ އިސްލާމީ ޝަރީޢާގަ ބަޔާންކޮށްފައި ހަމަތަކާ އެއްގޮތަށް. ޒަކާތް ނެގެވޭނެ ބާވަތްތަކަކީ ކޮބާކަމާ، ނެގޭނެ މިންވަރާ، ޒަކާތުގެ ބެހެނިވެރިންނަކީ ކޮބާކަން ބަޔާންކޮށްފަ އޮތީ އިސްލާމީ ޝަރީޢަތުގަ ބަޔާންކުރާ ހަމަތަކަށް. މި ބިލުގަ އިތުރަށް ފުރިހަމަ ވެގެން ދަނީ ޒަކާތުގެ ގޮތުގަ ލިބޭ ފައިސާ މެނޭޖް ކުރުމަށް، އެ ފަންޑް މެނޭޖް ކުރެވިދާނެ، ކުރެވޭނެ ހަމަތަކާ އުސޫލުތައް ބަޔާން ކުރާތީ. ފަންޑުން އިންވެސްޓް ކުރެވޭނެ ދާއިރާތަކަކީ ކޮބާކަމާ، އެ ފަންޑު ބޭނުންކުރެވޭނެ ބައިތަކަކީ ކޮބާކަން ބަޔާން ކުރާތީ. ހަމަ އެއާއެކީގަ މި ފަންޑު ހިންގާ ޒަކާތުގެ ކަންތައްތައް މެނޭޖްކޮށް ބެލެހެއްޓުމަށް ޝަރީއާ އެޑްވައިޒަރީ ކޮމިޓީއެއް އެކުލަވާލުން ބިލު ލާޒިމްވެގެންދޭ. މިކަން މިގޮތަށް އޮތުމުގެ ސަބަބުން އެނގެން ދަނީ، އަޅުން މިދެންނެވި ގޮތަށް އަޅުމެންނަށް ކަށަވަރު ކުރެވިގެން ދަނީ، ޒަކާތުގެ ގޮތުގަ ލިބިގެންދާ ފައިސާ މިސްމެނޭޖްކޮށް، އެކި ގޮތްގޮތަށް، އެކި ނުފޫޒުތަކުގަ، އެކި ދިމަދިމާއަށް ބޭނުންކުރާ ކުރުން ހުއްޓިގެން ދާނެކަން. ރައްޔިތު މީހާ ޒަކާތް ދެއްކުން، ޒަކާތް ދައްކަން ބޭނުންވާ މީހާ އެ ފަންޑު ރަނގަޅު ގޮތުގަ މެނޭޖް ކުރާކަން، އޭގެ އަހުލުވެރިންނަށް އެ ލިބިދޭ ފައިސާ ރައްދު ކޮށްދެވޭކަން. އެކަން ކަށަވަރުވެގެން ދާކަމަށް ވާނަމަ، ޒަކާތް ދެއްކުން އިތުރުވެގެން ދާނެ. އަޅުމެންނަށް މިހާރު ހުށަހެޅިފައިވާ ތަފާސް ހިސާބަށް ބަލާލާއިރު، ޒަކާތް ދައްކާ މިންވަރު އަހަރަކަށްވުރެ އަހަރެއް އިތުރުވަމުން ދާކަން އެބަ އިނގޭ. އެއާއެކީގަ އަޅުމެން ހަމަ އިތުރަށް މި ބިލާއެކީ ކުރަންޖެހޭ މަސައްކަތްތަކުގެ ތެރޭގަ، ފްލޯގަ ވާހަކަ ދެއްކެވި ބައެއް އިއްޒަތްތެރި މެމްބަރުން ފާހަގަ ކުރެއްވި ގޮތަށް ޒަކާތަށް އަހުލުވެރި ކުރުވުން، ހޭލުންތެރި ކުރުވުން، އެ މަސައްކަތް އަޅުމެން ކުރަން ޖެހޭ. އަޅުމެންގެ ތެރޭގަ ހާއްސަ ގޮތެއްގަ މުދަލު ޒަކާތާ މެދު އެހާ ބޮޑަށް އަހުލުވެރި ކުރެވިފަ ވާތަނެއް ނުފެނޭ. ޒަކާތޭ ބުނީމަ ގިނަ މީހުންނަށް އާއްމުކޮށް އަންނަނީ ފިތުރު ޒަކާތުގެ ވާހަކަ. އެހެންނަމަވެސް މައިގަނޑު ގޮތެއްގަ އަޅުމެން މިދައްކަނީ މުދަލު ޒަކާތު ދައްކާ ވާހަކަ. އެއާ އެކީގަ މި ބިލުގަ މިދެންނެވި ހަމަތައް ބަޔާން ކުރިއިރު، އަޅުމެންނަށް މިހާރު އާއްމުކޮށް ދެކެވޭ އެއްކަމެއްގެ ޓެކްސް ދައްކަން އެބަ ޖެހޭ، އެއާއެކީ ޒަކާތް ދައްކަން ޖެހޭ ވާހަކަޔާ މި ޓެކްސްއާ އެކީގަ ޒަކާތް ދެއްކުން މީ ކިހިނެއްތޯ މި ބިލުގަ ވަރަށް ސާފުކޮށް ބަޔާން ކުރޭ. ޓެކްސް ޒަކާތުގެ ގޮތުގަ ދައްކާ އަދަދު ޓެކްސްއިން އުނިކުރެވޭނެ ހަމަތަކާ މިކަންތައްތައް ބަޔާން ކުރެވިގެން އެބަދޭ. އެހެންކަމުން ޓެކްސް، ޒަކާތް ދެއްކުމަށް އިތުރަށް ހިތްވަރު ލިބި މި ހަމަތައް ގާނޫނުގަ ބަޔާންކޮށްފަ އޮތުމަކީ ހަރުދަނާ ގޮތެއްގަ މި ފަންޑު މެނޭޖްކޮށް ބަލަހައްޓާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ލިބިދެވޭ ކަމެއް. އެހެންކަމުން މީ ވަރަށް މުހިއްމު ބިލެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. ވީމާ ކޮމިޓީ މަރުހަލާގަ އިތުރަށް މިކަންކަން އިތުރަށް ދިރާސާ ކުރުމަށްފަހު ބިލު ފުރިހަމަވެ އަވަސް ގޮތެއްގަ ފާސްވެގެން ދިޔުން އަޅުގަނޑު އެދެނީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުގެ ފަރާތުން ޒަކާތުގެ ބެހޭ ހާއްސަ ބިލެއް، ޒަކާތުގެ ބިލުގެ ނަމުގަ ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅުއްވި ކަމަށްޓަކާ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ޒަކާތުގެ ބިލެއް ހުށަހެޅިގެން ދާއިރު އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ވަރަށް މުހިއްމު ކަންކަން އެބަހުރި. އިސްލާމް ކަމުގެ ފަސް ރުކުން ކަމުގައިވާ ޝަހާދަތުގެ ދެކަލިމަ ކިޔާ ހިތުން ގަބޫލު ކުރުމާ، ފަރުޟު ފަސް ނަމާދު ކުރުމާ، ޒަކާތް ދިނުން އަދި ރޯދަ ހިފުމާ، ކުޅަދާނަވެގެންވާ މީހާ އުމުރުން އެއްފަހަރު ޙައްޖުވުން. މިކަންކަމަކީ ދިވެހިރާއްޖޭގަ އުޅޭ ދިވެހި ކޮންމެ މުސްލިމަކުވެސް ހެޔޮ ހިތުން ގަބޫލުކޮށްގެން ކުރާން ޖެހޭނެ ކަންކަން ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެން ނަމަވެސް، އިއްޒަތްތެރި ރައީސް، ޒަކާތް ދެއްކުން ފަދަ ކަންކަމަށް އާއްމު ބައެއް ރައްޔިތުން ނުވަތަ ފަރާތްތަކުން ފަރުވާކުޑަވާ ކަން އަޅުގަނޑުމެންގެ ތެރޭގަ އާއްމުކޮށް ދެކެވޭ ވާހަކައެއް. އަދި އެހެން އެކަން ދިމާވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ ހަގީގަތުގަ އެކަމާ ގުޅުން ހުރި މައުލޫމާތު، ޞައްޙަ މައުލޫމާތު ރައްޔިތުންނަށް އެނގެން ޖެހޭ މިންވަރަށް އެނގިފާ ނެތުން ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. ޒަކާތް ދެއްކުން ފަދަ މުހިއްމު ކަންކަން އެހެން ނަމަވެސް ދިވެހިރާއްޖޭގަ ގިނަ އަދަދެއްގެ ދިވެހި ރައްޔިތުން އެ ޝަރުތު ހަމަވާ ފަރާތްތަކުން ކުރަމުންދާކަން ވެސް މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކުރަން. އެހެންނަމަވެސް، މީގަ މި ދިމާވާ އެންމެ ބޮޑު މައްސަލަޔަކީ މިފަދަ ކޮންމެ ފަންޑަކަށް ނުވަތަ ޒަކާތުގެ ނަމުގަ ނަމަވެސް ފައިސާ ދެއްކި، އެ ފައިސާ ހަރަދު ކުރެވޭ ގޮތާ މެދު ރައްޔިތުންގެ މެދުގަ އިތުބާރު ނެތުން. ޒަކާތުގެ ފައިސާގެ ގޮތުގަ ބޮޑުންގެ ދަރިންނަށް ހާއްސަ އިނާޔަތްތަކެއް ލިބޭ ގޮތަށް ތައުލީމުގެ ފުރުސަތުތަކާ އަދިވެސް މިޒާތްޒާތުގެ ކަންކަން ކުރެވޭ ގޮތް ނުވަތަ އެކަންކަމާ ބެހޭ ގޮތުން ރައްޔިތުންގެ މެދުގަ އެ ހިޔާލު ތަފާތުވުންތައް އޮވެ ނުވަތަ އެ ޝުބުހުތައް ނައްތާ ނުލެވޭ ކަމުގަ ވާނަމަ މީހުން ޒަކާތް ދޭ މިންވަރު ދަށްވާނެ. ޒަކާތް ދައްކާ މިންވަރު ދަށްވާނެ. އެހެންކަމުން ޒަކާތުގެ ބިލެއް ފާސްކުރުމަށް ވުރެ ޒަކާތާ ބެހޭ އާއްމު މައުލޫމާތު، ޒަކާތް ދައްކަން ޖެހޭ މީހާޔާ، ޒަކާތް ދައްކަން ޖެހޭ ޝަރުތުތައް އާއްމު ރައްޔިތުންނަށް ސާފުކޮށް، ސަރީހަކޮށް ބުނެދިނުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ދެކެން. މި ބިލަށް އަޅުގަނޑު ބަލާލާއިރުގަ، މި ބިލުގެ ތެރެއިން ވަރަށް ގިނަ އިދާރާތައް ނުވަތަ ބޯޑުތައް އެބަ އުފައްދާ. އިއްޒަތްތެރި ރައީސް، ބިލަށް ބަލާލުމުން ގިނަ އަދަދެއްގެ ވަޒީފާ މި ބިލުން އުފެދިގެން ދާ މަންޒަރު އަޅުގަނޑަށް އެބަ ފެނޭ. މި ބިލުގަ ޒަކާތުގެ ކައުންސިލެއް އުފައްދަން އެބަ ޖެހޭ، ޒަކާތް ހައުސްއެއް އުފައްދަން ޖެހޭ، ޑިރެކްޓާ ޖެނެރަލްއާ އޭނާގެ މުވައްޒަފުން އުފައްދަން އެބަ ޖެހޭ. އަދި ޝަރީއާ އެޑްވައިޒަރީ ކޮމިޓީއެއް މި ބިލުގެ ތެރެއިން އެބަ އުފައްދަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، އެހެން ނަމަވެސް ހަމަ ބިލުގަ ޒަކާތް ނެގުމާ ޒަކާތް ބެހުމުގެ ވަރަށް ބޮޑު ޒިންމާއެއް ކައުންސިލްތަކަށް އަދާ ކުރެވޭނެ ކަމަށް ވެސް ބަޔާންކޮށްފަ އެބަވޭ. އެހެންކަމުގަ ވާނަމަ، މި ބިލު އަޅުގަނޑު ބަލާލުމުން މީގެ ހެޔޮ ނިޔަތާ ދޭތެރޭގަ ހަގީގަތުގަ އެބަ ސުވާލު އުފެދޭ އިއްޒަތްތެރި ރައީސް. މިހާ ގިނަ ވަޒީފާ މި ބިލުން ކޮންމެހެން އުފައްދަން ޖެހޭތޯ؟ މިހާރުވެސް ޒަކާތް ނެގުމުގެ ކަންކަމާ، ޒަކާތް އާންމު ގޮތެއްގަ ބެހުމުގެ ކަންކަން އެބަދޭ ހަމަ ހިނގަމުން. ސުވާލު އުފެދެނީ ނަގާފަ ބަހަނީ ރަނގަޅަށްތޯ ނުވަތަ އޭގަ ޖެހި އެއަށް ހިޔާނާތްތެރި ވަނީތޯ؟ އެ ހިޔާނާތްތެރި ވުމުގެ ޝައްކު ދިވެހިރާއްޖެއިން ނައްތާލެވެން ޖެހޭ. ހާއްސަކޮށް މިކަހަލަ މުހިއްމު އިސްލާމީ ޝަރީއަތުގަ ކަނޑައެޅިފައިވާ ކަމަކާ ގުޅިގެން އެޒާތްޒާތުގެ ތުހުމަތުތައް ކުރެވޭ ގޮތް، ތުހުމަތު ކުރެވޭ ހަމަތައް މި ރާއްޖޭގަ އޮވެގެން ނުވާނެ ކަމުގަ އަޅުގަނޑު ދެކެން. އަދި ހަމަ އެހެންމެ މި ބިލުގެ 42 ވަނަ މާއްދާގަ މި ބިލާ ޒަކާތާ ގުޅުންހުރި ކަންކަން ރެގިއުލޭޓް ކުރުމަށްޓަކާ 12 ގަވާއިދެއް އިއްޒަތްތެރި ރައީސް ހަދާ ވާހަކަ ބިލުގަ ބަޔާންކޮށްފަ އެބައި. މިހާ ގިނަ ގަވާއިދުތައް ހަދަން ގާނޫނަކުން ދޫކޮށްލީމާ ދެން އަނެއްކާވެސް ގާނޫނުގެ އަސްލު ހަގީގީ މާނަ ނުވަތަ އެމްބިގިއުޓީ އަޅުގަނޑުމެން މިދަންނަވާ ގޮތަށް ފުރުއެރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. ގަވާއިދުތައް ހެދުމުގެ ބާރު މި ދޫކޮށްލެވެނީ އިއްޒަތްތެރި ރައީސް ވަޒީރަށް. ގަވާއިދުން އަނެއްކާވެސް ވަރަށް ގިނަ ދިމަދިމާލަށް މި މާނަ ކުރުމާ އަދި ކަންކަން ކުރުމުގެ އިހްތިޔާރު ދޫކޮށްލުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. އެހެން ނަމަވެސް ކޮމިޓީ މަރުހަލާގަ މިދެންނެވި ކަންކަމަށް ރިއާޔަތް ކުރައްވާ، އަދި ބައެއްކަހަލަ މާއްދާތައް ނުވަތަ ބަސްމަގުވެސް އެބަހުރި ވަރަށް ބޮޑަށް އަރަބި ލަފުޒުތައްވެސް ބޭނުން ކުރެވިފަ، އާންމު ރައްޔިތުން ކިޔާލީމަ ހަމަގައިމުވެސް އަޅުގަނޑަކަށް ބައެއްކަހަލަ ލަފުޒުތަކެއް ނޭނގޭ އޭގެ މާނައެއް. އެހެންވީމަ އެކަންކަން ރަނގަޅުކޮށް، ބިލު ކޮމިޓީ މަރުހަލާގަ މިދެންނެވި ކަންކަމަށް ރިއާޔަތްކޮށް، ރަނގަޅު ބަދަލުތަކެއް ގެނެސް، ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަކީ ޒަކާތް ދެއްކުމުގަ އަހުލުވެރިވާ، ފަރުވާކުޑަ ނުކުރާ ބައެއްކަމުގަ ވެގެން ދިޔުމަކީ އަޅުގަނޑުގެ ދުޢާ. އަދި އެގޮތަށް މި ބިލު ފާސްވެގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޒަކާތާ ބެހޭ ބިލަކީ ކޮންމެހެން ވަރަށް މުހިއްމު ބިލެއް. އިސްލާމް ދީނުގެ ތިންވަނަ ރުކުން. އަޅުގަނޑުމެން އެންމެން ވެސް ޒަކާތަށް ހާއްސަ އިސްކަމެއް ދޭންޖެހޭ. އިއްޒަތްތެރި ރައީސް، މިއަދުވެސް ދިވެހިރާއްޖޭގަ ޒަކާތް ނެގެމުންދޭ، އަދި ޒަކާތް ބެހެމުން ވެސް ދޭ. ދެން އަޅުގަނޑު ބަލާންވޭނެ މި ގާނޫނުގެ ބޭނުމަކީ ކޮބާތޯ؟ އަޅުގަނޑު މި ގާނޫނަށް ބަލާއިރު މި ގާނޫނުގެ ބޭނުމަކީ އިސްލާމިކް މިނިސްޓަރަށް އަދި އެ މިނިސްޓްރީއަށް ވަކި ހާއްސަ ބާރުތަކެއް ދީ، ވަރަށް ބައިވަރު އިތުރު އިދާރާތަކެއް އުފެއްދުމަށް މަގުފަހިކުރުމަށް ހަދާފަވާ ބިލެއް. މިއަދު ދިވެހިރާއްޖޭގަ ޒަކާތު ކަންތައް މެނޭޖުކޮށް، ހާއްސަކޮށް ޒަކާތު ކަލެކްޓް ކުރުމުގަ މީރާގެ ރޯލެއް ވަރަށް ބޮޑަށް އޮވޭ. މީރާއިން އެ ރޯލް ފުރިހަމަ ކުރަމުންދަނީ. އެހެންނަމަވެސް، މި ބިލާ އެކީގަ މީރާ އޮތްތާގަ ބާއްވާފަ އާ މީރާއެއް އިސްލާމިކް މިނިސްޓްރީ ތެރޭގަ އުފައްދަން މި ޤާނޫނު ލާޒިމް މި ކުރަނީ. އަދި ހަމަ އެއާއެކީގަ މޯލްޑިވްސް ޒަކާތް ހައުސް އިތުރުން އަދި ޒަކާތާ ބެހޭ މި ދީނީ ގޮތުން ދޭންޖެހޭ ޝަރީއާ އެޑްވައިޒަރީ ކޮމިޓީއެއް އުފައްދާ. މިހާރު މި އަޅުގަނޑުމެން ރިސޯސަސްތައް އަޅުގަނޑުމެން ރިޕީޓް މި ކުރަނީ. މިއަދުވެސް ދިވެހި ރާއްޖޭގަ މީރާ އޮންނައިރު، ޒަކާތް ކަލެކްޓް ކުރެވޭނެ މީރާޔަށް އިތުރު މާ ގިނަ ހަރަދުތަކެއް ދައުލަތުން ނުކޮށް. އަދި ޝަރީއާ އެޑްވައިޒަރީ ކޮމިޓީއެއް ދިވެހިރާއްޖޭ މިއަދުވެސް ހެދިފަ އެބައޮތް އިސްލާމީ ފަތުވާދޭ އެންމެ މަތީ މަޖިލީހެއް. އެހެންވެ، އެފަދަ މަޖިލީހެއް އޮއްވާ އިތުރު މަޖިލީހެއް މިކަމަށް އުފައްދަން ޖެހޭ އެއްވެސް ސަބަބެއް ނެތް. އެހެންވެ، މުޅި ބިލުން ވެސް އަޅުގަނޑަށް މި ފެންނަނީ މި ރިސޯސްތައް ރިޕީޓްކޮށް ދައުލަތަށް އިތުރު ބުރައެއް އުފުލަން ފަރުމާކޮށްފައި ބިލެއް ގޮތުގަ. އެއީ އަޅުގަނޑުމެން މި ވާހަކަ މިހެން މި ދައްކަން މި ޖެހެނީ. މިސާލަކަށް ބަލާނަމަ އަޅުގަނޑު ބަލާނީ ސައުދީ އަރަބިއްޔާ. އަޅުގަނޑުމެން އެންމެ މި ބަލަނީ އިސްލާމީ ކަންތައްތަކުގަ. ސައުދީ އަރަބިއްޔާގަ ޓެކްސްއާ ޒަކާތް މި ކަލެކްޓް ކުރަނީ އެތާގެ ޓެކްސް އޮތޯރިޓީ. އެކަން އެ ކުރަންޖެހޭ ސަބަބެއްވެސް އޮވެގެން އިއްޒަތްތެރި ރައީސް. އެއީ ޒަކާތަކީ އޭގެ ޒާތުގަ އަޅުގަނޑުމެން އެހެން ޓެކްސް ނަގާއިރު ވަރަށް ކޮމްޕްލިކޭޓްކޮށް އަޅުގަނޑުމެން ހަދަންޖެހޭ ބެލެންސް ޝީޓެއް ހަދަން މި ޖެހެނީ. އާންމު އުސޫލުން ޒަކާތް ކަނޑާފަ ދެން ހުރި ޓެކްސްތައް އަޅުގަނޑުމެން ބީޕީޓީ ދެއްކިސް މި ދައްކަން މި ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ބެލެންސް ޝީޓު ހަދާއިރު އަޅުގަނޑުމެން އެއް އިދާރާ މި ބެލެންސް ޝީޓު އަނެއް އިދާރާ އަނެއް ދެތަނުން އެބަޖެހޭ އަޅާކިޔަން. އެހެންވީމަ އެއީ އެކަން ކުރެވޭނެ ގޮތެއް ނޫން. މީގަ ކޮމްޕްލިކޭޝަނަކީ މިސާލަކަށް ދިވެހިރާއްޖޭގަ ވިޔަފާރި ކުންފުނިތައް ހެދިފަ އެބަހުރި މުސްލިމުންނާ އަދި ނަން މުސްލިމުން ބައިވެރިވާ ކުންފުނިތައްވެސް. އެ ކުންފުނިތަކުން ވެސް ބެލެންސް ޝީޓް ހަދާއިރު އެތަނުން އޮންނާނެ އެ މުސްލިމް މީހާގެ ބަޔަށް ޒަކާތް ހައްގުވެ، ޒަކާތް ދޭން ޖެހޭ. އެހެންވީމަ މީ ވަރަށް ކޮމްޕްލިކޭޓެޑް ކަމެއް. މިކަން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ކުރެވޭނީ މީރާގެ ތެރެއިން މީރާޔަށް ޒަކާތާ އަދި އެހެން ޓެކްސަސް ދެއްކޭ ގޮތަށް މި ހިސާބުތައް އެތަނަށް ހުށަހެޅޭ ގޮތަށް ހެދިގެން މިކަން ރަނގަޅުވާނެ. ދެން ސައުދީ އަރަބިއާ ބަލާއިރު އަޅުގަނޑުމެން ކޮންމެހެން ޒަކާތު އަދި އިސްލާމިކް މިނިސްޓްރީ ތެރެއިން ޒަކާތު ބަހާނެ އިދާރާއެއް ނަހަދާ. އެކަން ކުރަން ވެސް އޮންނަނީ އެތާގަ ސޯޝަލް ޕްރޮޓެކްޝަން އެޖެންސީއާ ހަވާލުކޮށްފަ. އިސްލާމިކް މިނިސްޓްރީއެއް ސައުދީގަ ހުރޭ. އެ މިނިސްޓްރީގެ ރޯލަކީ ޒަކާތާ ބެހޭގޮތުން މީހުންގެ މެދުގަ ހޭލުންތެރިކަން އުފެއްދުން. މިއަށްވުރެ އިތުރު ރޯލެއް ނޯވޭ. އެހެންވީމަ އަޅުގަނޑުމެން އިތުރު އިދާރާތަކެއް ހަދާ މިކަން ކުރުމުގެ އެއްވެސް ބޭނުމެއް އޮތްކަން ނޫން. އަޅުގަނޑުމެން އެންސްޕާ އެބައިން، އަޅުގަނޑުމެންގެ މިނިސްޓްރީއެއް އެބައިން ސޯޝަލް ޕްރޮޓެކްޝަނަށްޓަކާ. އެ މިނިސްޓްރީތަކުގެ ބޭނުން މި އަޅުގަނޑުމެންނަށް މި ގާނޫނުގަ މި ލާޒިމް ކުރާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. ދެން އޮތީ އަޅުގަނޑު ދެން ކަންބޮޑުވާ ކަމަކީ މިއާއެކީގަ ޒަކާތާ ބެހޭ ފަންޑު. މިހާރު ޒަކާތާ ބެހޭ ފަންޑުގަކީ ވެސް އާއްމު އުސޫލުން ވަރަށް ޝޯޓް ޓާމް އިންވެސްޓް ކުރުމަށް ބައެއްފަހަރު މިސާލަކަށް ސޭވިން އެކައުންޓަކަށް އެގަޑީގަ ހުރި ފައިސާ ކުރެވިދާނެ. މީގަ މައްސަލަޔަކަށް ދިމާވާނީ މީ އެއްވެސް ހައްދެއް ނެތި މި ފަންޑުން ބޮޑެތި ލޯންގް ޓާމް އިންވެސްޓް ކޮށްފިނަމަ، ހަގީގަތުގަ މި ފައިސާ ދޭން ޖެހޭ ފަގީރުންނަށް މި ފައިސާ ނުދެވޭނެ ވަގުތު ޖެހޭ އިރަކު. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ މިފަދަ ފަންޑުތަކުގެ ނަހަމަ ގޮތުގަ ބޭނުން ކުރަން މިގޮތަށް ގާނޫނުގަ ފުރުސަތު ދީފަ އޮންނައިރު. އެހެންވީމަ، ޖުމްލަކޮށް އަޅުގަނޑު ބުނަން އޮތީ، މި ޒަކާތް ނެގުމަކީ، އަދި ޒަކާތް ދިނުމަކީ އަޅުގަނޑުމެން ކޮންމެ މުސްލިމަކުވެސް ކުރަންޖެހޭ ކަމެއްކަމަށް ވާއިރު، މިކަން އަޅުގަނޑުމެން އިތުރު ބޭކާރު އިސްރާފް ހަރަދު ނުކޮށް ކުރެވެން އޮއްވާ، އެކަން އެގޮތަށް ނުގޮސް، މިނިސްޓަރަށް މި ހުރިހާ ބާރެއްދީ، މިނިސްޓަރު ބޭނުންވާ ގޮތަކަށް މި ފައިސާ ހޭދަކުރުމަށް ފުރުސަތު ލިބޭ ގޮތަށް މިކަން ކުރުން މީކީ ރަނގަޅު ކަމެއް ނޫނޭ. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެން މީ ޑިރެކްޓާ ޖެނެރަލް އައްޔަން ކުރާއިރު، މި ޑިރެކްޓާ ޖެނެރަލުގަ މި އިންނަނީ ޑިރެކްޓާ ޖެނެރަލުގަ އޭނަ އެބަޖެހޭ ޒަކާތާ ބެހޭ ދާއިރާގަ 5 އަހަރު މަސައްކަތް ކޮށްފައިވުން. ހަގީގަތުގަ މިއަށް ބޭނުމެއް ނުވޭ ކޮންމެހެން މި ޓެކްސްގެ ގާނޫނުގެ ތެރެއިން، ޓެކްސް ގާނޫނު ނޫނީ އެކައުންޓިން ދާއިރާ 5 އަހަރު ހޭދަކޮށްފައިވާ މީހަކަށް މި ޑިރެކްޓާ ޖެނެރަލުގެ ޝަރުތު ހަމަވާން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށްޓަކާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ އަޝްރަފަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑުމެން މިއަދު ބަހުސް ކުރަމުން މިދަނީ ޒަކާތާ ބެހޭ ބިލަށް. މި ބިލް ހުށަހެޅުމަށްޓަކާ ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން. މި ބިލް ގާނޫނަކަށް ވުމުން ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ޒަކާތާ ބެހޭ ގާނޫނެއް އޮންނާނެ. އިއްޒަތްތެރި ރައީސް، މި ބިލްގެ މަގްސަދަކީ އިސްލާމް ދީނުގަ ޒަކާތް ޝަރުތުކޮށްފައިވާ މަގްސަދުތައް ހާސިލް ކުރުމަށް، މަގްސަދުތައް ހާސިލް ކުރެވޭނެ ގޮތެއްގެ މަތީން ޒަކާތުގެ ކަންކަމާ ގުޅޭ ގާނޫނު އޮނިގަނޑެއް އެކުލަވާލުން. އަދި ޒަކާތުގެ ގޮތުގަ މުދަލާއި ފައިސާ ބެހުމުގަ އެ ފައިސާ ބޭނުން ކުރެވޭނެ އާއްމު އުސޫލު ކަނޑައެޅުން. ބައެއް ފަރާތްތަކުން ޒަކާތް ލާޒިމް ކުރުމާމެދު ސުވާލު އުފައްދާ. ނަމަވެސް ޒަކާތަކީ ވާޖިބެއް އަދި އިހްތިޔާރީ ކަމެއް ނޫންކަން އަޅުގަނޑު ހަނދުމަފުޅު އަރުވަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އިސްލާމީ ޝަރީއަތުގަ ހިމެނޭ ހުރިހާ ކަމެއް ގާނޫނުގަ ހިމެނެން ޖެހޭ. އަދި ގާނޫނުތަކުގަ ފެންނަ އެއްޗެއް ގޮތުގަ ކަނޑައަޅަން ޖެހޭ. ފާއިތުވި އަހަރުތަކުގަ ޒަކާތު ނެގޭ މިންވަރު އިތުރުވެގެން ގޮސް، ނިމިދިޔަ އަހަރު މުދަލުގެ ޒަކާތު ގޮތުގަ 100 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ނެގިފައިވޭ. މިއީ ފާހަގަކޮށްލެވޭ ކުރިއެރުމެއް. މިކަން އިތުރަށް ކުރިއެރުމަށްޓަކާ މި ބިލަކީ ވަރަށް މުހިއްމު ބިލެއް. އަދި 2023 ވަނަ އަހަރު ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިސްނެގުމާ އުފެދުނު ޒަކާތު ހައުސްގެ ނަތީޖާއެއް ގޮތުން މިކަން ކުރެވޭނެ ހަރުދަނާ ނިޒާމެއް ގާއިމް ކުރެވިގެން ދިއުމުން މި އަދަދު އިތުރުވަމުން ގޮއްސަވޭ. އަދި އިސްލާމިކް މިނިސްޓްރީން ކުރިއަށްގެންދާ ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތަކުގެ ސަބަބުން ޒަކާތާ މެދު ދިވެހިންގެ މެދުގަ ހޭލުންތެރިކަން އިތުރުވެގެން ގޮސް، ޒަކާތް ނެގޭ މިންވަރު އިތުރުވެފައިވޭ. އަދި މީގެ އިތުރުން ދިރާގު ޕޭ، އެމް-ފައިސާ އަދި ބަނޑޭރި ޕޭ ފަދަ ޑިޖިޓަލް ޕްލެޓްފޯމްތަކުގަ ޒަކާތް ދެއްކުމުގެ މަގުފަހިވެފައިވޭ. އަދި މިހިނގާ އަހަރުތަކުގަ އިޤްތިޞާދީ ހަރަކާތް އިތުރުވެ، ޒަކާތް ދިނުމު ޝަރުތު ހަމަވާ ފަރާތްތައް އިތުރުވެ، ޒަކާތް ނެގޭ މިންވަރު އިތުރުވާނެ ކަމަށް ބެލެވޭއިރު، ޒަކާތާ ބެހޭ މުހިއްމު ބިލެއް ގެނެސް ގާނޫނެއްގެ ސިފާގަ އޮތުމުން ޒަކާތުގެ ކަންކަން ހަރުދަނާކޮށް ކުރިއަށް ގެންދެވޭނެ މަގު ފަހިވެގެންދާނެ. އިއްޒަތްތެރި ރައީސް، މި ބިލް ފާސްވުމުން ޒަކާތް ލާޒިމްވާ މުއްސަނދީންގެ އަތުގަ ހުންނަ ފައިސާގެ ތެރެއިން ޒަކާތަށް ދޭ މިންވަރު ނެގި، ޒަކާތް ދޭންޖެހޭ މިންވަރު ނެގި، އެ ފައިސާ ހައްގު ފަރާތްތަކަށް ރައްދުކޮށްދިނުމުގެ ވާޖިބު އަދާކުރުމަށްޓަކާ އިންސާފުވެރި އަދި ހަމަހަމަ ގޮތްތަކެއް ކަނޑައެޅިގެން ދާނެ. އެހެންކަމުން އަޅުގަނޑު އެދެނީ މި ބިލަށް އިސްލާމީ ޝަރީއަތާ ހިލާފު ނުވާ ގޮތުގެ މަތީން ހުރިހާ މެމްބަރުން ވެސް ބަހުސްކޮށް، ހިޔާލުތައް ހުށަހެޅުން. ދެއްވި ފުރުސަތަކަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު އަޅުމެން މި މަޖިލީހުގަ ބަހުސް ކުރަމުން މިދަނީ ޒަކާތު ބިލުގެ ނަމުގަ ސަރުކާރު ފަރާތުން ހުށަހަޅުއްވާފައިވާ ބިލަކާ ބެހޭގޮތުން. އިއްޒަތްތެރި ރައީސް، ޒަކާތުގެ ބިލް މި ނަމުގަ މިކޮޅަށް މި މަޖިލީހަށް ފޮނުވާފަ މިވާ ބިލަކީ ވަރަށް މުހިއްމު، ވަރަށް ބޭނުންތެރި ބިލެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ބިލު ހުށަހަޅުއްވައިދެއްވި ކަމަށްޓަކާ، ބިލު ހުށަހަޅުއްވައިދެއްވި އިއްޒަތްތެރި މެމްބަރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މި ބިލަކީ އިއްޔެ އަޅުމެން މި ބިލުގެ ބަހުސް ފަށައިގެން ކުރިއަށް ގެންދާ ބިލެއް. އިއްޔެގަވެސް މި ބިލަށް ވަރަށް ގިނަ އިއްޒަތްތެރި މެމްބަރުން ބަހުސް ކުރައްވައިފި. ބަހުސް ކުރެއްވިއިރުގަ ހަމަ މި ބިލުގެ ބޭނުންތެރިކަމާ، މި ބިލުގެ މުހިއްމުކަމާ ބެހޭގޮތުން ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް މި ވާހަކަފުޅު ދައްކަވާފަވޭ. ޚާއްޞަ ގޮތެއްގަ އަޅުން ފާހަގަކޮށްލަން ހަމަ މި އިދިކޮޅު އެމްޑީޕީގެ ފަރާތުން ވެސް މި ބިލަށް ވާހަކަފުޅު ދެއްކެވިއިރުގަ މި ބިލުގެ ބޭނުންތެރިކަމާ މުހިއްމުކަމާ ބެހޭގޮތުން އެބޭފުޅުން ވާހަކަފުޅު ދެއްކެވި. އެހެން ނަމަވެސް ބައެއް ކަންކަން އެބޭފުޅުންނަށް ފާހަގަކުރެވުނު ބައެއް ކަންކަން އެބޭފުޅުން ފާހަގަކުރެއްވި. އޭގެ ތެރޭގަ މި ބިލްގެ ސަބަބުން މުދަލު ޒަކާތް ދެއްކުމުގަ މިހާރުވެސް މީރާޔަށް ދައުލަތަށް ޓެކްސް ދައްކަމުންދާ ފަރާތްތަކުގެ އަތުން މި ޒަކާތް ނަގަން ފެށުމުގެ، މި މުދަލު ޒަކާތް ނަގަން މިގޮތަށް މި ގާނޫނެއް އުފައްދައިގެން ނަގަން ފެށުމުން ޑަބަލް ޓެކްސް ނެގެނީ ކަމަށް ނުވަތަ އެކަހަލަ ގޮތަކަށް ވާހަކަ ދެއްކި. އެހެން ނަމަވެސް މި ބިލްގެ ހަތަރުވަނަ ބާބުގަ މި 39 ވަނަ މާއްދާ ކިޔާލީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެއަށް އޮތް ހައްލު އެބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އެހެންވީމަ މި ބިލްގެ ހުރި މާއްދާތައް މި ހަ ބިލުގެ ހަ ބިލް، މި ހަ ބާބުގެ މައްޗަށް އެކުލެވޭ ވަރަށް ބޮޑު ބިލެއް މި ބިލަކީ. އެހެންވީމަ ބިލްގެ އެކި އެކި މާއްދާތައް މި ހަ ބާބުގެ ތެރޭގަ ހިމެނޭ އެކި އެކި މާއްދާތައް ރަނގަޅަށް މުޅި ބިލް ފަހަރެއްގަ މިހާ ބޮޑު ބިލެއްވީމަ އެއްކޮށް ފަހަރެއްގަ ވިދާޅު ނުވެ ބަހުސް ކުރައްވާ ކަމަށް ވަންޏާމު ފުށުއަރާ ވާހަކަ ދެއްކުމަކީ އެކަށީގެންވާ ކަމެއް. އަޅުން ފާހަގަކޮށްލަން ބޭނުން އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ވައުދުފުޅެއް ޒަކާތު، މޯލްޑިވްސް ޒަކާތު ހައުސްގެ ނަމުގަ ފަންޑެއް އުފެއްދުމަކީ. މި ބިލުގެ ސަބަބުން ޒަކާތު ހައުސްއެއް އުފެދިގެން އެބަދޭ، ޒަކާތު ކައުންސިލެއް އުފެދިގެން އެބަދޭ، ފަންޑު މެނޭޖު ކުރެވޭނެ ގޮތްތަކާ، ރަށްރަށުގެ ކައުންސިލްތަކުގެ ދައުރާ، މިހެން އައިސް ވަރަށް ގިނަ މި މާއްދާތަކާ މުހިއްމު ކަންތައްތަކެއް މި ބިލުގަ ހިމެނިފައި އެބައޮތް. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖެއަކީ ނިސްބަތުން އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ވަރަށް ގިނަ އަދަދަކަށް ރާއްޖޭގެ އާބާދީއަށް ބަލާއިރު ޒަކާތުގެ ގޮތުގަ ވަރަށް ގިނަ ފައިސާ ލިބޭ ޤައުމެއް. އެގޮތުން މިއަހަރުވެސް، މިދިޔަ އަހަރުވެސް ގާތްގަނޑަކަށް 100 މިލިއަން ރުފިޔާ ޒަކާތު ގޮތުގަ އިސްލާމިކް މިނިސްޓްރީއަށް ލިބިފަ އެބަހުރި. އެގޮތުން ފުދުންތެރިކަން ނެތް ފަރާތްތަކަށް ބޭސްފަރުވާ ގޮތުގަ 2024 ވަނަ އަހަރު 10 މިލިއަން ރުފިޔާ ޚަރަދު ކުރެވިފަ އެބައޮތް. އަދި މިއަހަރު މިހާ ހިސާބަށް އަށެއް ޕޮއިންޓް ކޮށްވެސް މިލިއަން ރުފިޔާ ޚަރަދު ކުރެވިފަ އެބައޮތް. ފަގީރުންނާ މިސްކީނުންނަށް ކުރި ޚަރަދު މިދިޔަ އަހަރު 2024 ވަނަ އަހަރު 43 މިލިއަން ރުފިޔާ ޚަރަދުކޮށްފައިއިރު، މިއަހަރު މިހާ ހިސާބަށް އައިރު 14 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ މިވަނީ ޚަރަދު ކުރެވިފަ. އަޅުން ފާހަގަކޮށްލަން ބޭނުން ޒަކާތު ބިލުގެ ނަމުގަ ބިލެއް ފޮނުވާ، ހަގީގަތުގަ ގާނޫނެއް މިއަށް ހެދުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ މި ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ގަބޫލުފުޅު ކުރައްވާނެ. އަދި ދިވެހިރާއްޖޭގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުން ވެސް ގަބޫލުފުޅު ކުރައްވާނެ. އެއީ ހަގީގަތުގަ މިހާރުވެސް އިސްލާމީ ބޮޑެތި ގައުމުތަކަށް ބަލައިފި ކަމަށް ވަންޏާމު، މެލޭޝިޔާ، ސައުދީ އަރަބިއްޔާ މިފަދަ ބޮޑެތި ގައުމުތަކުގަ ޒަކާތު ބެހޭ ގާނޫނުތައް އެބަހުރި ހެދިފަ. ހަގީގަތުގަ މި ބިލް ފަރުމާ ކުރެވިފަ މިވަނީ އަޅުގަނޑުމެން މުސްލިމުންގެ، މުސްލިމް ޤައުމެއް ގޮތުގަ އެންމެ ރަނގަޅު އެއް ނަމޫނާ ޤައުމެއް ގޮތުގަ ބަލާ ސައުދީ އަރަބިއްޔާގަ ޒަކާތާ ބެހޭ ޤާނޫނު އަސްލަކަށް ބަލައިގެން. އެހެންވީމަ މި ހުރިހާ އެއްޗެއްވެސް ދިރާސާކޮށް، ބަލާލީމަ އެނގޭނެ މީ މުހިއްމު ބިލެއްކަން. މިހާރު އަޅުގަނޑުމެން މި ޒަކާތަށް މިހާ ގިނަ ފައިސާ އެކި ފަރާތްތަކުން ދައްކަމުން ދާއިރުގަ ހަގީގަތުގައި ބޭނުންކުރެވޭނެ ރަނގަޅު އުސޫލުތަކާ ހަމަތައް ނެތީމަ، ނުބައި ގޮތްގޮތަށް މި ފައިސާ އެބަ ބޭނުންކުރެވޭ އިއްޒަތްތެރި ރައީސް. މިސާލަކަށް އަޅުގަނޑު ހަމަ ދަންނަވަންޏާމު، މި ޝަވިޔަނި ކޮމަންޑޫގަ އެ ރައްޔިތުން މަޖިލީހުގެ ގޮނޑި އެތާ މެމްބަރު އަވަހާރަވުމާ ގުޅިގެން ބޭއްވުނު ބައި އިލެކްޝަން. ޒަކާތު ފައިސާ އެބަހުރި ކެމްޕޭނަށް ބޭނުންކޮށްފަ. މިއަތޮޅު ގުރައިދޫގަ ބޭއްވުނު ހަމަ ބައި އިލެކްޝަންގަ ވެސް އެބަހުރި. މީ އާސަންދަ ނިސްބަތެއް ނޫން މީ އިނގޭތޯ. ޒަކާތު ފައިސާއިން ބަލިމީހުންނަށް ބޭސްފަރުވާ ކުރެވޭނެ އުސޫލުތަކެއް. އެހެން ނަމަވެސް، ކެމްޕޭނަށް ތަންތާ ބޭއްވޭ ބައި އިލެކްޝަންތަކާ އިންތިޚާބުތަކުގަ ގޮއްސަ މި ޒަކާތާ ބެހޭ އިސްލާމިކް މިނިސްޓްރީ މީހުން ތިބެގެން މިހެން ފޮތުގަ ޖަހާފަ 15 ހާހުން 20 ހާހުން ދޭން ހުންނަ އެއްޗެއް ނޫން ޒަކާތު ފައިސާއަކީ. އެހެންވީމަ ހަގީގަތުގަ ގާނޫނުތައް މި ހެދެން ޖެހެނީ. މި ގާނޫނު ބަލާލީމަ އެނގޭނެ ގޯސްކޮށް ކަމެއް ކޮށްފިއްޔާމު އެޅެން ހުރި ފިޔަވަޅުތައް. މިސާލަކަށް، ޒަކާތު ހައުސްގަ ތިބޭ މުވައްޒިފުން ގޯސްކޮށް ކަމެއް ކުރީމަ އެބޭފުޅުންނާ ދޭތެރޭ އަމަލު ކުރާނެ ގޮތްވެސް މިހިރީ މި ގާނޫނުގަ މި ބިލްގަ ލިޔެފަ. މި ބިލް ގާނޫނަކަށް ބަދަލުވެގެން ދިޔައިމަ ހަގީގަތުގަ މި ދިވެހި ރައްޔިތުން ގަބޫލުފުޅު ކުރައްވާނެ ވަރަށް މުހިއްމު ވަރަށް ބޭނުންތެރި ބިލެއްކަން ހުށަހަޅާފަ މިވަނީ. މިފަދަ ބިލެއް އިސްލާމީ މި ސައްތައިން ސައްތަ ގައުމެއްގަ އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންނަމަވެސް ބައެއް ބޭފުޅުން ވާހަކަފުޅުގަ މި ބިލު އެއްގޮތަކަސް މީކީ އަންނަން ޖެހޭ އެއްޗެއް ނޫން، ޒަކާތާ ބެހޭ ގާނޫނަކީ ވެސް އޮންނަން ޖެހޭ އެއްޗެއް ނޫން. އެ ހަމަ އެތަން އޮންނަން ޖެހެނީ ލިބޭ ފައިސާއެއް ލިބޭ ގޮތަކަށް ބަހާލުން. ދެން އަނެއް އުސޫލަކީ އަޅުމެންނަކީ މުސްލިމު. އަޅުގަނޑުމެން ބައެއް ފަހަރަށް މުދަލު ޒަކާތް ދެއްކުމުގަ ފަރުވާ އެބަ ކުޑަކުރެވޭ. ރަނގަޅަށް އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީއާ އަޅުގަނޑުމެން އަތު ހުރި ހަރު މުދަލާ މިއެއްޗިހީގެ އަޅުގަނޑުމެންނަށް އެ ބަލަންވާ މިންވަރަށް ނުބެލި ހަގީގަތުގަ މުދަލު ޒަކާތް ނުދެއްކިއްޖެ ކަމަށް ވަންޏާ މާދަމާ އަޅުމެން ދާން އޮތް ދުނިޔޭގަ އަޅުމެންނާ ދޭތެރޭ ކިހިނެއްތޯ ކަންކަން ވެގެން ދާނީ؟ މި ވިސްނާލަން ޖެހޭ މުހިއްމު. ދުނިޔަވީ ގޮތުން އަޅުމެން މުދާ ހޯދައިގެން، މުދާ ރައްކާކޮށްގެން، މުދާ ފޮރުވައިގެން ދައްކަން ޖެހޭ ޒަކާތާ އިސްލާމީ އުސޫލުތަކުގެ މަތިން ކުރަން ޖެހޭ ކަންކަން ނުކޮށް ތިބެވިދާނެ. އެހެންނަމަވެސް މީ އަބަދު ތާއަބަދަށް އަޅުމެން ދިރިތިބެ އޮތް ތަނެއް ނޫން. އެހެންވީމަ މީ ދުނިޔެއާ ދޭތެރޭ އެކަނި ވިސްނާ ފަރާތަކުން ފަހަރެއްގަ މި ބިލު އައިސްގެން ކަންބޮޑުވެގެން މި އަތުން މުދަލެއް މި މުދަލު ޒަކާތް ދައްކަން ޖެހިދާނެތީ އެކަމާ ހިތާމަކޮށް ރޮއެ ހަދާފާނެ. މިސާލަކަށް މި ބިލާ ދެކޮޅަށް މިތާ ވާހަކަފުޅު ދައްކަވާ ބޭފުޅަކު ހަމަ ކިޔާފާނެ. މިހާރު މި ބިލުގަ އަޅުން މި ދެންނެވި ހަތަރުވަނަ ބާބުގަ މިއޮތީ 39 ވަނަ މާއްދާ ބައްލަވާލައްވާ. މިހާރުވެސް އެ ސަރުކާރުގެ ހެދިފަހުރި ގަވާއިދާ އުސޫލުތަކުގެ ތެރެއިން އެހެން ދިމާޔަކަށް ޓެކްސްތަކަށް އެއްޗިހި ދައްކާ ކަމަށް ވަންޏާމު މީގެ އިސްތިސްނާ ވާނެ ހާލަތްތަކެއް އެބަހުރި. އެމަ ނުޖެހޭ ކަންބޮޑުވާކަށް އެއްގޮތަކަށްވެސް. އުފާކުރަންވީ މުދަލު ޒަކާތުގެ ގޮތުގަ އެއްޗެއް މީގެ ތެރެއިން ދެއްކިއްޖިއްޔާމު ލިބޭނެ މާދަމާ. މާދަމާ ދާން އޮތް ދުނިޔެއިން މަންފާއެއް ލިބޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. މި ދުނިޔެ މާދަމާއަށް އޮތް ދުނިޔެއަށް އެއްޗެއް ހަރަދު ނުކޮށް، މި ދުނިޔޭގެ އެއްޗެއް ފޮރުވައިގެން ގޭގަ ބޯދޮރަށްލައިގެން ނިދާކަށް ނޫން ވިސްނަންވީ އިއްޒަތްތެރި ރައީސް. އެހެންނަމަވެސް، އެމްޑީޕީ ބޭފުޅުންގެ ވިސްނުން މިހުންނަނީ މާ ނުބައި ވައްތަރަކަށް އިއްޒަތްތެރި ރައީސް. އެގޮތަށް ނުވިސްނަވާ އެއްގޮތަކަށްވެސް. މިފަދަ މުހިއްމު މި އިސްލާމް ދީނާ ޚާއްޞަކޮށް އިސްލާމް ދީނުގެ އަޅުމެންގެ މައްޗަށް އޮތް ވާޖިބެއް މި ޒަކާތް ދެއްކުމަކީ. އެމަ މިކަން ކުރުމާ ދެކޮޅު ހަދާ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ހީވަނީ މި ބޭފުޅުން ހޮވި މެމްބަރުން ވެސް މި ބޭފުޅުން ދެވަނަ ދައުރަކަށް ނުހޮވާނެ. އެހެން ނަހައްދަވާ. މިތާ ބަހުސް ކުރާއިރު ވިސްނާލަން ވާނެ. އެއަށްވުރެ މާ ރަނގަޅުވާނެ މި ބިލާ ދޭތެރޭގަ އެބޭފުޅުންނަށް ދައްކާނެ ވާހަކައެއް ނެތިއްޔާ ބަހުސް ނުކޮށް ގޮސް ސައިކޮޓަރީ ސައިބޯލަން ތިބިއްޔާ. މާ ރަނގަޅެއް ނޫންތޯ އިއްޒަތްތެރި ރައީސް؟ ކޮންމެހެން ޖެހޭތޯ މިތަނަށް ބިލެއް އަންނައިރަށް ރަނގަޅު މިކަހަލަ އެއްޗިއްސާ ދެކޮޅަށް ވާހަކަ ދައްކަން އަންނަން؟ ނުޖެހޭނެ. އެމަ ރަނގަޅުގޮތް މި ދެންނެވީ މި ފަހަކަށް އައިސް ސަރުކާރުން ނުވެސް ފޮނުވި މުދަލުގަ މިގޮތަށް ޤާނޫނެއް ގޮތުގަ މި ޤާނޫނު މިކަމާ ބެހޭ ގޮތުން، ޒަކާތާ ބެހޭ ގޮތުން، ފިޠުރު ޒަކާތް ދެއްކުމާ، ޒަކާތް ދެއްކުމު ކަންކަމުގަ. ދެން އަނެއް ކަމަކީ ހަގީގަތުގަ އިއްޒަތްތެރި ރައީސް މި ލިބޭ ފައިސާ 100 މިލިއަން، 200 މިލިއަން ރުފިޔާ ޒަކާތު ގޮތުގަ ލިބުނިއްޔޯ. ހަގީގަތުގަ ރަނގަޅު ގޮތުގަ މި ބިލުގެ މިހިރަ މާއްދާތައް، މި އުސޫލުތަކާ ހަމަތަކާ މި ޒަކާތު ހައުސާ ފަންޑް މެނޭޖް ކުރުމާ މިކަންކަން ކޮށްގެން ފަގީރުން މި ގައުމުން ނައްތާލެވިދާނެ. އެއީ، އެވަރަށް އިންވެސްޓްމަންޓުތައް ރަނގަޅު ގޮތުގަ ކުރެއްވިއްޖެ ކަމަށް ވަންޏާމު ހަގީގަތުގަ މި 5 ލައްކައެއްހާ މީހުން ދިރި މި އުޅެނީ. ވަރަށް މަދު ފަގީރުންކޮޅެއް މި އުޅެނީ. އެހެންވީމަ ރަނގަޅަށް މި އިންވެސްޓް ކޮށްގެން މިހާރު ތިބި ފަގީރުންނަށް އެބޭފުޅުންނަށް ގެދޮރާ، އެބޭފުޅުންނަށް އެހެނިހެން އިނާޔަތްތަކާ ކަންކަން ކޮށްދީގެން ހަގީގަތުގަ ފަގީރުން ނައްތާލުމުގެ ފުރުސަތު ވެސް މި ބިލުން ލިބިގެން އެބަތޭ. އެ މި ކިހާ އުފާވެރި ކަމެއްތޯ މީ؟ އެމަ އަޅުގަނޑުމެން އުފާ ކުރަންވީ މިހާ ކުޑަކުޑަ ގައުމެއްގަ ފަޤީރުން ވެސް ނުތިބޭނެ މިންވަރަކަށް އަޅުމެންނަށް މިކަންކަން ކުރެވިދާނެ، އެވަރަށް އާމްދަނީ އެބަ ލިބޭ. އެމަ މި ބިލަށް އަޅުގަނޑު ވަރަށް ފުރިހަމަޔަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. މިފަދަ ބިލެއް މި މަޖިލީހަށް ފޮނުވާދެއްވި ކަމަށްޓަކާ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަމުން ނިންމާލާނީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މިއަދުގެ ހުސްވަގުތުކޮޅުގެ ގަޑި މި ޖެހުނީ. އެހެންވީމަ، އަޅުގަނޑު މިހާރު 30 މިނިޓުގެ ހުސްވަގުތުކޮޅަށް މި މެދުކަނޑާލަނީ. ދެން އަޅުގަނޑު މަސައްކަތަށް އެނބުރި އަންނާނެ 11 ޖަހާއިރު، 11 ޖަހާއިރު އަނެއްކާވެސް އޮންނާނެ ހަމަ މި ބިލުގެ ބަހުސް ކުރިއަށް ގެންދެވުން. ޝުކުރިއްޔާ.